डुमकेड़ा ते न डुमकेड़ा केड़ा ते ना कबूल की थी पता करे मायो। సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాగుతూ చూడండి. టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాగుతూ చూడండి. ఎక్సలెంట్ ఉంది వీడియో, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాగుతూ వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ లిరిక్స్ ఉంటుంది, లిరిక్స్ని ఏం చేయొద్దు. సో ఇక్కడ ఫోటోస్ యాడ్ చేసుకొని 4 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా అండ్ ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ లిరిక్స్ ఉంటుంది, ఆల్రెడీ దీనికి యాడ్ చేసి ఉంటుంది. దీన్ని ఏమి చేయాల్సిన అవసరం లేదు. సో ఇప్పుడు మీరు ఏం చేస్తారంటే, సో ఇక్కడ ఫోటో ఉంది కదా, ఫస్ట్ ఫోటో ఈ ఫోటోని కాపీ చేసుకోండి. సో ఫస్ట్ ఫోటో కాపీ చేసుకోవాలి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ 5 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా దీన్ని పేస్ట్ చేసుకోండి. సో దాని తర్వాత ఇంకో ఫోటో పేస్ట్, 2 ఫొటోస్ పేస్ట్ చేసి ఒక ఫోటో వదిలేసేయండి. మళ్ళీ 2 ఫొటోస్ పేస్ట్ చేసుకోవాలి. సో ఇది కంప్లీట్ ప్రాసెస్, లాస్ట్ వరకు సేమ్ ఉంటుంది. ప్రతి దానికి ఇలాగే యాడ్ చేసుకోండి. సో 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, 2 ఫొటోస్ యాడ్ చేసుకోవాలి అండ్ ఒక ఫోటో వదిలేసేయాలి. సో చివరి వరకు సేమ్ ఉంటుంది. ప్రతి దానికి ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. కంటిన్యూగా సేమ్ ప్రాసెస్ ఉంటుంది. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. లాస్ట్ వరకు ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో కంప్లీట్గా లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో మొత్తానికి సేమ్ ప్రాసెస్ ఉంటుంది. 2 ఫొటోస్ యాడ్ చేసుకోండి. సో నేను స్కిప్ చేస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోవాలి. లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో ఇక్కడ లాస్ట్ 27 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో. సో ఇప్పుడు దీనికి ఏం చేస్తారంటే పైన ఉంది కదా 5 ఫోటోని పైనుంచి కాపీ లేయర్ చేసుకోండి. సో కింద ఫోటో ఉంది కదా, దీన్ని టచ్ చేసి కింద నుంచి కాపీ ఎఫెక్ట్ చేసుకోండి. ఎఫెక్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఈ ఫోటో ఉంది కదా, దీన్ని 6 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా, దీన్ని ముందుగా డూప్లికేట్ లేయర్ చేసుకోండి. పైన ఫోటో ఉంది కదా, దీన్ని పైనుంచి పేస్ట్ టైల్ పక్కన అరవర్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో ఇప్పుడు కింద ఫోటో ఉంది కదా, ఈ ఫోటోని కింద నుంచి పేస్ట్ ఎఫెక్ట్ చేసుకోండి. సో ఈ విధంగా వస్తుంది. సో ఇప్పుడు ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. సో ఫోటో మీద టచ్ చేసుకోవాలి, డూప్లికేట్ లేయర్ చేసుకోవాలి, 5 లేయర్ టచ్ చేసి కింద పేస్ట్ టైల్ చేసుకోవాలి, మళ్ళీ కింద ఫోటో ఉంది కదా, దీన్ని టచ్ చేసి పేస్ట్ ఎఫెక్ట్ చేసుకోవాలి. సో ఇదే ప్రాసెస్ కంటిన్యూగా లాస్ట్ వరకు సేమ్ ఇలాగే ఉంటుంది. ప్రతి దానికి ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో కన్ఫ్యూజ్ అవ్వద్దు, కన్ఫ్యూజ్ అయితే మొత్తం వీడియోనే కన్ఫ్యూజ్ అవుతుంది. సో చూసుకొని యాడ్ చేసుకోండి మంచిగా. సో లాస్ట్ వరకు నిదానంగా చూసుకొని యాడ్ చేసుకోండి. ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. సో ఫోటో మీద టచ్ చేసుకోవాలి, దీన్ని డూప్లికేట్ లేయర్ చేసుకోవాలి, పైన ఫోటోని పేస్ట్ టైల్ చేసుకోండి. సో కింద ఫోటో దిగా దీన్ని పేస్ట్ ఎఫెక్ట్. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్. అర్థం కాకపోతే మళ్ళీ చూసుకోండి. సో కన్ఫ్యూజ్ అవ్వద్దు. సో పై ఫోటో దిగా దీన్ని పేస్ట్ టైల్, సో కింద ఫోటోని
పేస్ట్ ఎఫెక్ట్. సో కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి దానికి ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఇలా లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, వీడియో నచ్చితే మాత్రం లైక్ చేయండి. లైక్ చేయకుండా వెళ్ళిపోకండి. నా కోసం ఖచ్చితంగా ఒక లైక్ కొట్టండి. అండ్ వీడియో గురించి మీకు ఈ వీడియో ఎలా అనిపించింది అనేది తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్. కామెంట్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో మీరు కామెంట్ చేస్తేనే నెక్స్ట్ వీడియో ఎలాంటి చేయాలని అనిపిస్తుంది. సో తప్పకుండా కామెంట్ పెట్టండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి ఫోటోని ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేస్తున్నా, స్కిప్ చేసి చూపిస్తా. సో మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో చెప్పుకుంటూ పోతే లెంత్ అవుతుంది. సో ఇక్కడ లాస్ట్ 26 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి, లాస్ట్ ఫోటో. సో ఇక్కడ కింద ఫోటో పేస్ట్ ఎఫెక్ట్. సో పైన ఫోటోని ముందుగా కాపీ లేయర్ చేసుకోవాలి. కాపీ లేయర్ చేసి పైన ఫోటోని పేస్ట్ పైనుంచి పేస్ట్ టైల్ చేసుకోండి. కింద ఫోటోని పేస్ట్ ఎఫెక్ట్ చేసుకోవాలి సింపుల్గా. లాస్ట్ ఇక్కడ 26 సెకండ్ 27 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. అండ్ వీడియో కూడా ఇద్దరితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.